บึงกาฬเด้อครับเด้อ จนกระทั่งมีการย้ายไปขึ้นตรงกับจังหวัดหนองคาย แล้วเวลาต่อมาก็ได้มีการเปลี่ยนชื่อจากอำเภอไชยบุรีมาเป็นอำเภอบึงกาฬ ขึ้นตรงต่อจังหวัดหนองคายครับพี่น้องครับ ส่วนบ้านปากน้ำสงคราม ที่เคยเป็นเมืองเดิมของเมืองไชยบุรีเดิมนั้น ก็ยังคงชื่อเดิมไว้อยู่เด้อครับเด้อ บ่ได้โอนย้ายตามจังหวัดหนองคายมาแต่อย่างใดเด้อครับ และยังมีฐานะเป็นอำเภอในจังหวัดนครพนม ณ ตอนนั้นอยู่ ดังที่ได้ปรากฏในหลักฐานตามประกาศเสนาบดีกระทรวงมหาดไทย ที่ได้รับพระราชโองการให้เอิ้นชื่ออำเภอทั่วราชอาณาจักร ลงในวันที่ 24 เมษายน ปี 2460 มีความว่าอำเภอไชยบุรีในจังหวัดนครพนมนั้น ยังคงให้เอิ้นชื่อว่าอำเภอไชยบุรีตามเดิมอยู่ครับพี่น้องครับ ซึ่งต่อมาก็ได้ถูกยุบอำเภอไชยบุรีนั้นมาเป็นตำบลไชยบุรี ขึ้นตรงต่ออำเภอท่าอุเทน จังหวัดนครพนมครับพี่น้องครับ บัดทีนี้มาฮอดปี พ.ศ. 2475 ครับ ข้าราชการกระทรวงมหาดไทยท่านหนึ่งครับ เพิ่นได้เดินทางออกมาตรวจราชการที่อำเภอไชยบุรี จังหวัดหนองคาย ก็ได้พบว่าหมู่บ้านบึงกาฬมีหนองน้ำใหญ่แห่งหนึ่ง กว้างประมาณ 160 เมตร ยาวประมาณ 3,000 เมตรนั้น มีน้ำขังอยู่ตลอดทั้งปี ชาวบ้านก็ได้พากันอาศัยน้ำในบึงนี้ล่ะครับ ในการอุปโภคบริโภค ไปใช้